อีหลีค่ะพี่น้องค่ะ แม่น ชุดโชว์อลังการด้านหน้าเวทีของเราอาจจะมีตัดออกบ้างเนาะคุณก๊อฟเนาะ แม่นครับพี่น้อง จังใดต้องกราบขอโทษขออภัยพี่น้องหลายๆ นะครับผม ที่เห็นออกมานี่ประมาณ 70 เปอร์เซ็นต์เด้ ยังบ่เต็ม 100 เด้ ชุดโชว์วงของเฮาเต้นไปเต้นมา เต้นไปเต้นมา ดับไฟพึบ บัดนี้เปิดสวิตช์ปุ๊บ ไฟจะฮุ่งวาบออก แม่นครับ เฮ็ดบ่ได้ครับพี่น้องค่ะ ย้านไฟช็อต หูลู่นางอัวเนี่ยก็คืออยากเบิ่งแท้ คือบ่หลี หูลู่นางอัวนี่ก็ขอกราบนะครับ เนื่องจากฝนเนาะแม่ ระบบสลิงเฮา ระบบไฟหลายสิ่งหลายอย่าง ซึ่งการแสดงโชว์ต้องเป็นระบบไฟทั้งหมดเลยครับยายศรี บ่แม่นดอก บ่แม่นฝน บ่ได้เกี่ยวกับฝน บ่ได้เกี่ยวกับฟ้า เกี่ยวกับหยังซั่นน่ะ อ้าว เกี่ยวกับต้นจวง กะนางอัวคือไปผูกคออยู่ต้นจวง ต้นจวงอ้างมื่น นางอัวสิตายบ่ได้ซั่นดอก เว้าไปทั่วทีปเนาะ นี่นี่กูบอกเป็นการเป็นงาน กูก็ยังแปลไปแนวอื่น เอา ต่อรายงานตัวต่อ เวลาเขามีหน่อยเดียว พี่น้องมาบวกกันต่อครับ รายงานตัวซะนะ จ้ะ ฮะ ฮ้องอีหยังเดี๋ยวนี้ เร็วๆ เร็วๆ พระเอกนางเอกเพิ่นอยากออก ผู้ข้าตลกสาวผู้ดีเจ๊สีอ่อนผู้มาฟาดปีน สุดๆ จักบาทเนี่ยครับพี่น้อง ดิฉัน อีจวงจรจัดค่ะ ผู้ที่ต่อไปนั่งยืนเฮ็ดอยู่ ไผนั่งยืนเฮ็ดด้วย น้องบีน้ำวิหกค่ะ น้องบีน้ำวิหก ค่ะ ค่ะ เนี่ยลูกสาวเจ้าติ ค่ะ ลูกสาวฉันนี่ล่ะ เจ้าป้นลูกนี่มีติสุมันกินมาอ้วนคักแท้ ซุปโอ่งแดง วะ ดิฉันฝายทองย้อมใยค่ะพี่น้อง ฝากเนื้อฝากตัว เอาเจ๊จ้อยแห้งๆ เลยเนี่ย ผู้สุดท้ายเนี่ย ดิฉันจงอางข้างสอดแจงน้ำวิหกเมียนกพงศกรค่ะ คุณนายคนนี้ คุณนายอีก เจ้าพ่อหนามนกด้วยนี่ค่ะ เอาเพิ่นสิจ่ายเงิน พระเอกนางเอกของเราออกมาเลยนะคะ ออกมาครบแล้ว บัดที่นี่ช่วงนี้นะครับ ปกติเป็นช่วงตลกครับพี่น้อง เดี๋ยวเบรกไว้ซ้ำนี่นะครับ ให้พี่น้องได้ม่วนได้ซื่นกันต่อนะครับ กับหนึ่งผลงานเพลงก่อนลำแรกครับผม กับพระเอกหนุ่มเสียงเพอร์เฟกต์ ตาตาอภิเษกกับผลงานเพลงก่อนลำเตรียมใจอภัยน้องนะพี่น้อง